এভরিওয়ান, আসসালামু আলাইকুম, welcome back to my channel Bangladesh American blogger Eva. আপনারা সব ভালা নি? আপনারা সব কিতা করইন? আমি আলহামদুলিল্লাহ অনেক ভালা আছি। তো আজকে আমি আবারও আমার একটা ব্লগ লইয়া হাজির অইলাম। তো আশা করি আপনারার কাছে ভালা লাগবো। তো দেখতা পারছইন মর্নিং বেলা ঘুম থাকি উঠে আমি চা খাইয়া জিমো গেছিলাম। আমার কিন্তু জিমো যাওয়া অয় না। 1 মাসে, মানে 2 মাসে, 3 মাসে, 5 মাসে একবার যাই, কুনু ঠিক ঠিকানা নাই। তো এরপরে আমি আমার কার ধোয়ার লাগি, কার ওয়াশ করবার লাগি আর কি, লাইক, আইছি কার ওয়াশর সেন্টারো। সো এখন আমি কিলা আমেরিকাত কার ওয়াশ করে, সো ওটাও আমি আপনারার লগে শেয়ার করমু। I hope আপনারার কাছে ভালা লাগবো। যারা আমেরিকান আছইন তারা তো আর জানরা, যারা বাইরা দেশর আছইন বা বাংলাদেশর অনেক জাগা থাকি তো আমার ভিডিওগুলা দেখা অয়, সো হয়তো বা অনেকর জানা নাই কিলা ধোয়া অয়, তারা দেখতা পারবা, জানতা পারবা। সো আশা করি আপনারার কাছে খারাপ লাগতো নায়, আর আপনারা আমার ভিডিও এনজয় করবা। সো আমার ভিডিওর শেষ পর্যন্ত আমার লগে থাকবা। তো let's start. Yeah, they can't move it up. They keep. আমার কার আর কি তারা ধইলিছে, এখন তারা ভিতর মুছিয়া দের, লাইক, অনেক ভালা, আমার ভালা লাগে, লাইক, তারা মানুষ যারা ক্লিন করি দেয় অনেক ভালা, অনেক ফ্রেন্ডলি। সো এরপরে আমি ঘরো যাইমু গিয়া, যাওয়ার পরে আবারও আপনারার লগে মাতরাম, তো আমার লগেও থাকবা, আপনারা কুনুখানো যাইবা না। তো গাড়ি ক্লিন করার পরে আর কি, আমার কান্দাত আমরার একটা ফ্রাইড চিকেনর শপ আছে, তো বহুত হাঙ্গি লাগে, তখন তোকে খাইয়া দেন ঘরো যাই। আর আমি আইলেও আমি এখানোর ফ্রাইড চিকেনটা খাই, আমার কাছে অনেক মজা লাগে। আর কিছুটা সময় বইয়াও যাইমু, আর আমার গাড়ির অয়েলও চেঞ্জ করি লাইমু। So oil change করা দিছে, তারা কইছে 45 মিনিট ওয়েট করা লাগবো। 45 মিনিট কিতা করতাম? তো একটা ডানকিন থাকি কফি খাইছি। অনেক ঠান্ডা আমরার এখানে, টু মাচ ঠান্ডা। কিতা কইতাম, অত ঠান্ডা, ও মাই গড। জ্যাকেট পরা, তারপরেও আত পাও ইতা বরফর মতন অই যায়। মানে নাক মুখ খোলা রইলে অবস্থা খারাপ। এর লাগি আমার আমেরিকা ভালা লাগে না, বাংলাদেশ যাইতে ইচ্ছা করে। তো আমরা খাইয়া দিয়া দেন এখন নাকি লাইক বাসাত যাইমুগি, বাসাত যাওয়ার পরে আবার মাতরাম। ঘরো আওয়ার পর আমি কয়টা মালটা, মেবি অরেঞ্জ হয়তো, অরেঞ্জগুলা কাটিয়া নিছি। ওই একটু গরম লাগে, জানি না কেনে আমার মানে প্রেশার থাকলে মর্নিং থাকি আমার গরম লাগে, বাট ঠান্ডা লাগে ঠিক আছে, বাট তারপরেও গরম লাগে ভিতরে ভিতরে। সো এরপরে আমি তাড়াহুড়া করি লাইক রান্না বয়াইছি, তো এখানে তারপরে আমি প্লেন চানা দিয়া পোলাও যেটা কি ওটা রান্না করছি। তো ইচ্ছা করলো খাইতে আর কি, ওটা লাগি রান্না করলাম কালি জিরা চাউল দিয়া আর সাদা চানা যেটা ওটা দিয়া। সো দেখতে পারা অলরেডি অই গেছে আমার চানা, মানে কিতা কয়, পোলাও এটা। এরপরে আমি একটা চিকেন ভুনিয়া নিলাম গিয়া। তো চিকেন ভুনা পুরা কিচ্ছু আপনারারে দেখাইলাম না, আমি কোনো রেসিপি শেয়ার করি না আসলে, আস্তে আস্তে হঠাৎ শেয়ার করি, কারণ আমি অত বেশি পারদর্শী না রান্না বান্না, যেটাও আমি রান্না করি ওটাও আপনার লগে শেয়ার করি। আর এটা হইলো শীতল শুটকি ভর্তা। তো অনেকে শীতল শুটকি ভর্তা লাইক ব্লেন্ড করি খাইন বা পিষিয়া খাইন। এটা তো আর আমি করতে মানে লাইক বাংলাদেশো খাইছি অনেক মজা, বাট ইনো তো পিষিয়া খাইতে পারি না, কারণ আমার পাটাও তো নাই। আর ব্লেন্ড করিয়া আমার কাছে লাগে যেমন বেশি কুচকুচা অই যায়, তো জানি না কেনে আমার কাছে ভালা লাগে না। সো অন্যরা তো ভালা লাগে, বাট নিজেরা তো ভালা লাগে না। আমি সপ্তাহে আসবা এসে হলকে দিয়া ভালা করি লাইক ভাজি খাই তেলর মধ্যে, আমার কাছে অলা মজা লাগে। সো এখন যেটা দেখাই থাকতো না, একবারে সারা কি লাইক মিক্স অই গেছে, সেম ব্লেন্ডার করলে যেলা অয় ওলা অই যাবে। তো আপনারা দেখউক্কা। আমি জানি এসব আপু অকলে আরো ভালা জানইন, আমি তো দেখানির মতন কিচ্ছু না, তারপরেও আমি যেটা খাইরাম, যেটা কররাম, ওটাও দেখাইরাম। আর আমি সেটা ভাত, সাদা ভাত রান্ধিয়া নিছিলাম গিয়া, বলে, "ওকে, আমি শুটকি ভর্তা দি খাইতাম।" আর জানোইন তো শুটকি ভর্তা দি খাইলে কতটুকু ভাত খাওয়া যায়। So I am so full আজকে খাইতে খাইতে। তো আপনারা কে কে শুটকি ভর্তা ভালা পাইন আমারে জানাইবা। ও তো আমি আমার প্লেটও লই লিছি, দেখতা পাররা, লাইক, রাইস আর শুটকি ভর্তা আর লেবু। তো এখন খাইমু, খাওয়ার পর আবারও আপনারার লগে মাতরাম। খাওয়া দাওয়ার পরে আমি থুড়া বারোই গেছি, লাইক, মার্শালো, থুড়া ঠান্ডার কাপড় দেখার লাগি, কিনার লাগি। আমি মার্শাল থাকি আমার ঠান্ডার কাপড় কিনতে ভালা লাগে, কেনে জানি আমার ভালা লাগে এই কাপড়গুলা। তো এরপরে আমরা কি মলো যাইরাম, এটা হইলো পারামাস মল কয়। তো ওগু থাকি বেশিরভাগ মানে শপিং টপিং করা হয় এন্ড ঘুরা হয়। তো কই ওকে, তো যাই আপনারার লগে শেয়ার করি। তো যাইরাম, আপনারার লগে শেয়ার করলাম। আশা করি আজকের ভিডিওটা আপনারার কাছে ভালা লাগছে। ভালা লাগলে অবশ্যই আপনারা সবসময় যারা লাইক দেন, আজকেও একটা লাইক দিবা, সুন্দর কমেন্ট করবা। আর যারা এখন পর্যন্ত আমার চ্যানেলটা আনা সাবস্ক্রাইব করে দিও না, তার কাছে অনেক ধন্যবাদ। আশা করি আপনারা আজকে সাবস্ক্রাইব করে দিবা আমার চ্যানেলটা। তো আপনারা সাপোর্ট করবা, আপনারা সাপোর্ট করলে তো আমি আশা করি অনেক খুশি আপনারা আমার সাপোর্ট করবেন। তো আপনারা চলউক্কা আমার লগে মলর ভিতর, I think দেখাইতে পারতাম না, বিকজ আমার ভিডিওটা অনেক লম্বা অইযিবো। আর অনেক কমপ্লেইন আছে আমার ভিডিওটা অনেক লম্বা লম্বা দিলাই, জানি না কেনে, লাইক আমি শুরু করলে একবারে লাইক পুরা মতো শুরু করি, যতখান ইচ্ছা অতখান ভিডিও করি। তো চলউক্কা আমার লগে মলো, ততখানও শেয়ার করা করমু, ইনশাল্লাহ আপনারার কাছে ভালা লাগতে পারে। আর অবশ্যই আমি ওয়ালমার্টও যাইমু মেবি, তো আপনারার লগে শেয়ার করমু। মলো গিয়া রাত্রে ডিনার করি লাইছি, দেন এরপরে আমরা লাইক ওয়ালমার্টে যাইরাম। তো ওয়ালমার্টো গিয়া লাইক যতটুকু বাজার আছে সবই করা যায়। তো আজকের ভিডিওটা আমার অতখানউ, ভালা লাগলে অবশ্যই কইবা, আমায় জানাইবা। তে আপনারা সব ভালা থাকউক্কা, আমি আজকের মতন অখানো আমার মাত কথা শেষ করি লিয়ার। সো আসসালামু আলাইকুম, আল্লাহ হাফিজ, বাই।